আসসালামু আলাইকুম। আশা করি সব ভালা আছইন। অনেক জাগাত বৃষ্টি অইছে, আল্লার রহমতর বৃষ্টি। আমরা হুনছি বৃষ্টির দিনর সৌন্দর্যরে আমরা অনেকেই আসলে অনেক পছন্দ করি, অনেক ভালোবাসি, আমরা অনেকেই পছন্দ করি। বৃষ্টির শব্দে ঘুম ভাঙলে মনে অয় যেন আমরা স্বপ্নর রাজ্যত ফিরিয়া গেছি। আর ঝিরিঝিরি বৃষ্টিতে আসলে প্রকৃতি যেন এক নতুন রূপে সাজিয়া উঠে, যেটা আমরা হকলে খুবই পছন্দ করি। বৃষ্টির পানিত ভিজিয়া মনে অয় যেন আমরা আসলে খুবই তৃপ্তি পাই। বৃষ্টির পানি পছন্দ করইন না এমন মানুষ আসলে খুব কমই আছইন। বৃষ্টির দিনরে অনেকেউ পছন্দ করইন, বৃষ্টির পানি যেলা পছন্দ করইন। বৃষ্টির দিনো আসলে আটাত গেলে মন জুড়াই যায়, খুব ভালা লাগে বৃষ্টির দিনো আটতে। যেদিন এই বৃষ্টিটা অইছে, এই দিন আমরা আপনারারে লইয়া গেছলাম ওয়াকওয়েত আটাত। বৃষ্টি ভেজা রাস্তা আসলে আমরা অনেকেউ পছন্দ করি, বৃষ্টি ভেজা গাছ, এরপরে বৃষ্টি ভেজা ফুল, সব কিছু যেন আসলে প্রকৃতির এক অপরূপ সৌন্দর্য। আসলে আমরা অনেকে খুব পছন্দ করি। আমরার সিলেটো আল্লার রহমতর বৃষ্টি অইছে, আল্লার কাছে শুকরিয়া। অনেক জাগাত দেখছি যে আল্লার রহমতর বৃষ্টি অইছে, আলহামদুলিল্লাহ, আমরা খুব খুশি অইছি সিলেটর মানুষ। যে যে জাগাত বৃষ্টি অইছে না, আমরা দোয়া করি যে আল্লায় অউ যে জাগাত আল্লার বন্দাইন্তে বৃষ্টি অর না দেখিয়া কষ্ট কররা, অউ জাগাত আল্লায় যেন আল্লার রহমতর বৃষ্টি বর্ষাইন। বৃষ্টির পানিত ভিজলে আসলে আমরার মনটা যত কষ্ট থাকে, মনে অয় যেন মনে সব কষ্ট ভুলি গেছে। বৃষ্টির দিনো আসলে জানালাত উবাইয়া বৃষ্টি দেখতে আরো বেশি ভালা লাগে। মানে আমরার যদি কেউ ঠান্ডার সমস্যা থাকে, বৃষ্টিত ভিজতাম পারি না, আমরার আসলে খুব বেশি ভালা লাগে জানালাত উবাইয়া বৃষ্টি দেখতে, একটু আতটা বাড়াইয়া বৃষ্টিটা ছইতে খুবই ভালা লাগে। আপনারা কার কার ভালা লাগে আপনারা জানাইতা পারইন। বৃষ্টির শব্দটা শুনলেও যেন মনে অয় প্রকৃতিয়ে আমরারে ডাকে। বৃষ্টি অইলো আল্লাহ প্রদত্ত, আমরার আল্লার বন্দাইন্তর লাগি মানে ভালোবাসার দৃষ্টান্ত। আল্লাহ খুশি অইলে আল্লায় বৃষ্টি বর্ষাইন। আমরা কই সিলেটি অকলে মেঘ দেইন, আল্লাহ খুশি অইলে আল্লায় মেঘ দেইন। তে নিশ্চয়ই আল্লাহ সবর প্রতি অখন খুশি অই গেছইন। এরলাগি আল্লায় আর কি বিভিন্ন জাগাত মেঘ দিরা। আসলে বৃষ্টি বিলাস উপভোগ করতে আমরা অনেকেউ মানে সুযোগ তুকাই, অনেকেউ পছন্দ করি। আসলে এই বৃষ্টিটা গত পরশু দিনর, আমরা আপনারারে লইয়া গেছলাম ওয়াকওয়েত। আসলে অনেকেউ বৃষ্টির সময় ওয়াকওয়েত যে বৃষ্টির পরে আপনারারে লইয়া গেছলাম, আপনারা অনেকেউ পছন্দ করছইন। আসলে বৃষ্টি না অইলে অনেকেউ আসলে আছইন, বৃষ্টি চাইন, প্রচুর খরার পরে, দাবদাহর পরে, অনেক কৃষক অকল আছইন, আল্লার কাছে বৃষ্টি চাইন, পথচারী আছইন, তাইন তাইন রইদে কষ্ট করইন, আল্লার কাছে বৃষ্টির আশা করিয়া তাইন তাইন আল্লার কাছে দোয়া করইন। তে আল্লায় সবর মনর আশা পুরাউক্কা, আমরা অখান দোয়া করি। আসলে অনেক সময় দেখা যায় যে প্রচুর খরার পরেও বৃষ্টি অয় না। আমরার বাংলাদেশো যেটা অইয়া গেল, খালি সিলেট অঞ্চলো দেখা গেছে বৃষ্টি অইছে, অন্য অঞ্চলো নাই। আসলে বৃষ্টির প্রত্যেকটা ফুটা, মানে প্রত্যেকটা বিন্দুই আমরার জীবনো শান্তির, মানে প্রশান্তির বীজ ফলায়। শেষে একটাউ কথা কইমু, সবর লাগি সবে দোয়া করবা, সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম, আল্লাহ হাফেজ।